อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุ นิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปัคคะโห สุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุ นิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะสัทโธ ปาปัคคะโห ทุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โอตายิ เอเตนะ สัจจะวะเจนะ โหนตุ เม ชยมังคะลัง ก้าวัดวาลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋กู้เถี่ยน หนีปราบเมืองผีมากู้ดาว บ่ฮู้กู้เจ้นต๊าวปราบกิ๋นมา 101 7 ภาษา กูก็ปราบได้ใต้ปื๊นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูเป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ กูจ๊อกออกไปท่วมหัวผีต๋ายไป ลิ้นกูเป๋นดาบเถี่ยนกาใต้ปื๊นฟ้า กูบ่กั๋วสัง โอมสัพพะโตมังสวาหาย โอมเป็ดจะรำแผ่นดินดำไหว วะวาดสายต๋าผีขาดกับหนี ละเอาคนดีกูเอาไว้นี่ อย่าได้เอาไปตวยหมู่สูต้าน ตังผีมารและผีเขน ตังผียักษ์ผีเย็น จงอย่าได้มาใก้ ผียากไร้จงหนีไปปัน ผีกุมภารและผีฮ้ายอันเตียวต้องพ่าย จงรีบหนีไป หนีไก๋ๆ โอมสัพพะโตมังสวาหาย อัตถิอุณหัสสะวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตาหิตัตถายะ ตังตวัง กัณหาหิ เทวะเต ปริวาเช ราชะทันเท อะมะนุสเสหิ ปะวะเข พายัคเข นาเก วิเส ภูเต อะกาละมะระเณนะจะ สัพพะสะมา มะระณะมุตโต ทะเปตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา สุทัสสีลัง สะมาทายะ ธัมมัง สุจาริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา ลิขิตัง กิญจิตัง ปูชัง ธาระณัง วจานัง กะรุง ปะริสสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ สักกัตวา พุทธา รัตตานัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินะ นะสันตุ ปัททวา สัพเพ ทุกขา อุปะสะเมนตุ เต สักกัตวา ธัมมา รัตตานัง โอสะถัง อุตตะมัง วะรัง ปะริราหุปะสะมานานัง มาเตเจนะ โสตถินะ นะสันตุ ปัททวา สัพเพ พยา อุปะสะเมนตุ เต สักกัตวา สังฆารัตตานัง โอสะถัง อุตตะมัง วะรัง อาหุเนยัง ปาหุเนยัง สังฆะเตเจนะ โสตถินะ นะสันตุ ปัททวา สัพเพ โรกา อินทะชาตา เทวะชาตา พรหมะชาตา อิสีชาตา มหาอิสีชาตา มุนิชาตา มหามุนิชาตา ปุริสะชาตา มหาปุริสะชาตา จักกะวัตติชาตา มหาจักกะวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพะสิทธิวิชชาธารานังชาตา สัพพะโลกาจาริยานังชาตา สัพพะโลกาธิปติยานังชาตา เอเตนะ สัจจวะเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหาย โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สายะทิทัง โหรุ โหรุ สวาหาย อินทะชาตา เทวะชาตา พรหมะชาตา มหาพรหมะชาตา อิสีชาตา มหาอิสีชาตา มุนิชาตา มหามุนิชาตา ปุริสะชาตา มหาปุริสะชาตา จักกะวัตติชาตา มหาจักกะวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพะสิทธิวิชชาธารานังชาตา สัพพะโลกาจาริยานังชาตา สัพพะโลกาธิปติยานังชาตา เอเตนะ สัจจวะเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหาย โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สายะทิทัง โหรุ โหรุ สวาหาย อินทะชาตา เทวะชาตา พรหมะชาตา มหาพรหมะชาตา อิสีชาตา มหาอิสีชาตา มุนิชาตา มหามุนิชาตา ปุริสะชาตา มหาปุริสะชาตา จักกะวัตติชาตา มหาจักกะวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพะสิทธิวิชชาธารานังชาตา สัพพะโลกาจาริยานังชาตา สัพพะโลกาธิปติยานังชาตา เอเตนะ สัจจวะเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สายะทิทัง โหรุ โหรุ สวาหาย พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปะทุตตะโม พุทธมังคะละมาคะมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุตถะโส อนุง พะมังคะละมาคะมะ สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ นะวะราทักขิเณโย อนุตตโร สังฆะมังคะละมาคะมะ สัพพะโรคาปะมุญจะเร ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิง ภะวันตุ เต อาโรคยะปะระมา ลาภา สันตุฏฐิปะระมัง ธานัง วิสาสะปะระมา ญาติ นิพพานัง ปะระมัง สุขัง กราบนึ่ง กราบสอง กราบสาม เอาแล้ว ศรัทธาญาติโยม อาตมาภาพได้สวด ได้นำไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดโพชฌงคปะ สวดยันทุน คาถาหัวใจ๋ปารมี แล้วก็ได้สวดคาถาพระเจ้าชนะมาร แล้วก็ได้สวดคาถาต่ออายุ แล้วลวดสืบจะต๋า พุทโธมังคะละ ภวตุทรัพย์ แล้วก็อโรคยาปรมาลาภาเป๋นตี้เรียบร้อย เปื้อขจัดโรคฮ้าย บ่หื้อได้มา โรคอุบาทว์ โรคห่าต่างๆ บ่หื้อได้มาใก้เมืองเหนือล้านนา และสยามเมืองยิ้มของเฮา เป๋นตี้เรียบร้อยแล้วเนาะ ละเมาเอาใจ๋เน่อ เป่าไปหื้อเรียบร้อยละ ศรัทธาตี้เปิ้นบ่ได้เกียมน้ำมูกน้ำมนต์ เปิ้นบ่ได้เกียมน้ำมนต์ อาตมาก็เป่าไปผ่านอากาศ ผ่านเข้าวิทยุ ศรัทธาญาติโยมละ ฮ้ายหนีดีมา ฮ้ายหนีดีมาเน่อ ศรัทธาญาติโยมตังหลาย บ่ว่าต้านจะอยู่ในเจียงใหม่ ละปูน ลำปาง พะเยา แป้ น่าน ทั่วเมืองเหนือล้านนา และบรรดาผู้ตี้ฟังตางอินเทอร์เน็ต ฟังตางเฟซบุ๊กไลฟ์ ต้านจะฟังตางสื่อโซเชียล ก็ทั่วโลกตี้ต้านเปิดฟังอยู่นะ ขอหื้อต้านได้หายจากโรคภัยไข้เจ็บกั๋นจุผู้จุคนเน่อ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 2 กุมภาพันธ์ พุทธศักราช 2564 เดือน 5 เหนือ เดือน 3 ใต้ แฮมมานี่ 5 ค่ำ พร่ำว่าเป๋นวันอังคาร เดือน 5 รวิจันตัง เสียอาทิตย์กับจั๋นทร์ วันเสียมีสองวัน เสียอาทิตย์กับจั๋นทร์ วันนี้เป๋นวันต๋ามเสี่ยงโจค ต๋ามสลกเสี่ยงโจคยกย้าย วันนี้เป๋นวันผีหัวหลวง แล้วฉลกวันก็คือได้แก่ ผีแวดล้อมปองเอา วันนี้กะนะ ผีแวดล้อม มันตึงเสี้ยงตี้ละ ว่า เอ๊ะ เป๋นจาใดต้านอาจ๋ารย์ ก็กำมันตึงส่อไว้แล้วว่าผีแวดล้อมปองเอา ก็มันท่าจะเอาอยู่หั้นนะ เออ ตะเอี้ย เนาะ มาปะกั๋นเลยวันนี้ อาตมาก็ได้ใจ๊เวลานี้เกือบ 20 นาทีเนาะ ได้สืบโหราจาต๋าอย่างเป๋นตี้เรียบร้อยนะ บางพ่องก็ว่าอาตมา โอ้ ตัดสวดลงเหียพ่องกำมันยาว โอ้ ก็เยียะใดมันน่ะ เปื้อสืบเป๋นโหราจาต๋า เปื้อสืบหื้อได้อยู่ดีมีสุขลู่เนาะ จ๋นกว่าโรคฮ้ายมันจะคลี่คลายไป เฮาก็ก้อยย่อย่นลงมา ตราบใดตี้โรคภัยไข้เจ็บมันยังบ่หายเตื้อ เฮาก็สวดไปเนาะ เปื้อเป๋นขวัญและก๋ำลังใจ๋ เปื้อเป๋นขวัญและก๋ำลังใจ๋หื้อศรัทธาญาติโยมเฮาหายจากโรคภัยไข้เจ็บ เพราะว่าคนฟังรายก๋านอาตมาเนี่ยมีหลายต้าน ลางต้านก็เป๋นผู้เฒ่าผู้แก่ ผู้สูงวัยอายุนัก พ่องเปิ้นก็ฟังประจ๋ำ บางพ่องก็ไปไหนบ่ได้ บางพ่องเปิ้นก็บอกว่า อี่แม่ติดเตียง ไปหื้อมันติดหยังอะแม่ แกะออกเหียก่ะ เออ แม่เป๋นคนไข้ติดเตียงเนี่ย ไปหื้อมันติดหยังอ่ะ ไปเอากาวไปติดหยัง แกะออกเหียก่ะ เออ บ่ติด บ่ติด เป๋นคนไข้ติดเตียง ติดเตียงกา หื้อลูกหลานแกะออก เออ บ่ติด ใผเป๋นคนไข้ติดเตียงบ่ติด เออ ติดก็แกะออก มันนี่บ่ได้กา เอาน้ำเข้าซ่วย เอาน้ำซ่วยเหีย บ่ติดเน่อ อี่แม่ อี่แม่ไปไหนบ่ได้อีกอะ จะไปว่าคนไข้ติดเตียง ถ้าติดมันต้องติดแต๊บแคบ ไอ้ผ่ออย่างอันเขียดติดตั๋งอะเนาะ ไทยหมู่นี้ ติดแต๊บแคบ เออ อี่แม่ไปไหนบ่ได้เน่อ อี่ อันนี้จะเป๋นกำถูกนะ จะเป๋นกำถูกเลย อี่แม่ติดเตียง ติดเตียงเนี่ย ไม่ต๋า หลวงพ่อว่า จะขอฟังธรรมกับอาสุขเน่อ เพราะว่าเปิ้นเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม บางส่วนอาตมาภาพก็เอาเป๋นน้ำมูกน้ำมัน ก้าน้ำมูกน้ำมันไป อาตมาภาพก็ฮับปากเปิ้นว่าวันศุกร์เน่อ ขอบคุณหลวงพ่อมานิตถาวโร แล้วก็ศรัทธาญาติโยมเน่อ ตี้เปิ้นมาวันนี้นะ แล้วก็ป้อเมืองแก้วแม่มาลี นางสาวสายฝน กันทาส้มเน่อ อันนี้กับโยมป้อโยมแม่ของอาตมาบ้านต้งโป่ง แม่อุ๊ยบาง แม่ของอาตมา แล้วก็แม่บุญปานเน่อ แม่บุญปาน อูบคำ บ้านจ้างกระดาษ เปิ้นก็เปิดฟังอยู่ ก็ขอหื้อปันหอมปันหายเน่อแม่เน่อ เป๋นแม่บ่สบายอย่างใดก็ขอหื้อหายโวยๆ มาเป๋นฮ่มโพธิ์ฮ่มไทรของลูกของเต้า อันนี้ก็โยมแม่ของอาตมาแถมต้านนึ่ง ก่อนตี้จะมานี่ก็ขอบคุณเน่อ โยมแม่ปุณปัน สารอู่ยี่ บ้านจอมแจ้ง น้ำบ่อหลวง เปิ้นก็บอกว่าแม่จะถ้าฟังเน่อ ขอบคุณแม่บุญปัน สารอู่ยี่เน่อ แล้วก็แม่อำพร กันทมี บ้านสันเหมือง แม่เพน ขาวเตี้ย หื้อก๋ำลังใจ๋เน่อ เดินตางโดยสวัสดิภาพปลอดภัย ตะกี้เปิ้นก็มาฮ่วมทำบุญ แล้วก็เอาขนมหยังมาหื้อเจเจตวย แม่เพน ขาวเตี้ย ขอบคุณเน่อ เปิ้นก็ได้ปะหลวงพ่อมานิตตวยเนาะ แล้วก็ศรัทธาญาติโยมหลายต้าน ถ้าฟัง โยมป้อตี้สุวรรณวิหารก็ถ้าฟัง โยมป้อเปิ้นจื้อหยังก็ โยมป้อกุศลอี้ก็ แม่นก็ โยมป้อกุศลนี่ก็ ตี้เปิ้นอยู่เนี่ย สุวรรณวิหารแม่อาวเนี่ย ถ้าบ่ใจ้ก็สุมาเน่อ วันนี้อาตมาภาพรายก๋านเน่อ มือโปรเหมือนกั๋นเน่อ ติดปั๊บเหมือนกั๋นนะ เออ แล้วก็เปิ้นจะ วันนี้ก็ขอหื้ออาตมาเอาธรรม น้อมนำพระสัทธรรมเตสนาปื๊นบ้านปื๊นเมือง ในเรื่องโป่ราบ่าวน้อย มาเตสน์มาเล่าหื้อกับศรัทธาญาติโยมได้ฟัง เพราะแม่อุ๊ยอวนว่า เออ แม่เกยฟังเตื้อนึ่งนะ ลูกเณรเอามาเล่าเมินละ ขอเอามาเล่าแหมสักเตื้อได้ก่อ ได้ เดี๋ยวจัดหื้อ อุ๊ยอวนเน่อ เรื่องโป่ราบ่าวน้อย เจ้าภาพหลักอย่างเป็นทางการ ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย บ้าน ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เปิ้นก็ขอตานไปหาป้ออุ๊ยน้อยปอน แม่อุ๊ยเงิน จินาอิ ตานไปหาป้อศรี แม่สอน ขาวเตี้ย ตานไปหายังป้ออุ๊ยสุข เออ ตานไปหาป้ออุ๊ยแก้ว แม่อุ๊ยอิน เชื้อวงศ์ ตานไปหาป้ออุ๊ยสุข แม่อุ๊ยทา นายอเนก นางจินตนาพร และก็น้องปลายฝน คุณนายมาสุวรรณดี อำเภอสันทราย จังหวัดเจียงใหม่ นี่เปิ้นก็ขอตานไปหาป้อสอนชัย ป้ออุ๊ยคำ แม่อุ๊ยทา ชัยกาวิน นี่เน่อ ได้ อาตมาก็ได้ฮับเตสน์ไปตี้เรียบร้อย และศรัทธาญาติโยมตี้ฝากแม่เพ็ญสะพานบุญของอาตมาก็ฮับหมดละ อาตมาก็เอาส่วนเนี้ย ศรัทธาญาติ มันใส่มัน มันใส่มัน ก้าน้ำมันไป กองทัพก็เดินด้วยท้อง คนก็เดินด้วยอาหาร รถก็เดินด้วยน้ำมัน ก็รถบ่มีน้ำมันก็จ้อยว่อง เนาะ ได้ฮับแล้วเน่อ ใผตี้ฝากปัจจัยหื้อกับแม่เพ็ญ สะพานบุญ ก็ได้ฮับกู้บาทกู้สตางค์แล้วเนาะ ก็เดี๋ยวอาตมาจะทยอยเนาะ ก็เดี๋ยวจะทยอย ทยอยเนาะ ป้อเมืองแก้ว แม่มาลี นางสาวสายฝน กันทาส้ม บ้านต้งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน โยมป้อโยมแม่ของอาตมา นี้เปิ้นก็ขอปู๋จาธรรม เปื้อตานไปหาป้ออุ๊ยปวง แม่อุ๊ยแสงดา นางสาวสุทิศ กันทาส้ม ตานไปหาตุ๊เจ้าศักดิ์ แล้วเปิ้นยังจะตานไปหาป้ออุ๊ยหวาน แม่อุ๊ยขัน สมชาย ตานไปหาแม่เผย แม่พ่าน ป้อรัฐ ป้อเลื่อน ป้อเก๊าโล อะโหลโลโล บ่าโอจิน้ำพริกนี่นะ ได้ฮับแล้วเน่อ แม่อุ๊ยสุขเกี้ยว สอนศรีนุสรณ์ ศรีราพร ศรีเตี้ย ก็จะตานไปต๋ามเดิมนั่นเออ อี่แม่ก็จะตานไปหาป้ออุ๊ยดี หรือว่าป้อประดิษฐ์ สอนศรีนุสรณ์ ตานไปหานายถวิล นางเพชร ฟ่อนพะยอม ตานไปหาป้อบุญลบ นายเซน นายพรศิลป์ สอนศรีนุสรณ์ ตานไปหาป้ออุ๊ยปุ๊ด ป้อกำนันปุ๊ด แม่หลวงขาน สอนศรีนุสรณ์ ตานไปหาแม่อุ๊ยถา ชัยกาวิน และตานไปหาญาติปี้ สูงสุดมีพรหมโลก ต่ำสุดมีอเวจีมหานรก อี่แม่จะตานลวดเดียวเนี่ยเน่อ สาธุเน่อ แม่อุ๊ยสุขเกี้ยว สอนศรีนุสรณ์ แล้วก็ยังมีแม่บัวคำ จินา อันนี้เปิ้นก็ฮ่วมทำบุญกับแม่เพนมา อาตมาก็ได้ฮับละ แล้วก็ป้อเจิญ แม่จันนวล กันทมูล บ้านเวียงหนองล่อง ป้อเจิญ แม่จันนวล กันทมูล แม่เกี้ยว คองรัตน์ แม่เกี้ยว คองรัตน์ แม่เกี้ยว อันนี้แม่เกี้ยวบ้านเวียงปู้นเน่อ บ่ใจ้อุ๊ยเกี้ยวสันเหมืองนะ ถ้าสันเหมืองก็เกี้ยว คองรัตน์เหมือนกั๋น อันนั้นอุ๊ยเกี้ยว สุมาเน่อ อุ๊ยเกี้ยวแหวด อุ๊ยเกี้ยวแหวด คนเดียวอะ มีจื้อซ้อย อุ๊ยเกี้ยวแหวด แล้วก็อันนี้แม่เกี้ยว คองรัตน์เหมือนกั๋น บ้านเวียงหนองล่องเน่อ นี่เปิ้นก็ทำบุญมา ป้อเจิญ แม่จันนวลนี่ก็ทำบุญไปหาป้อจัน ป้อตา ป้อธรรม ป้อทอง ป้ออ้ายปุ๊ด ป้ออุ๊ยเปง แม่เกียงคำ แล้วก็ตานไปหาใผแหมอะ ตานไปหานางนัชชา และตานไปหาสัมภเวสีผีเปรตตังหลาย สูงสุดมีพรหมโลก ต่ำสุดมีอเวจีมหานรก ไปตัง 16 จั๊นฟ้า 15 จั๊นดิน ต้านตี้เป๋นเจ้าภาพหลัก เจ้าภาพกู้กู้กู้คนเน่อ แล้วก็ตี้ต้านเป๋นเจ้าภาพกู้กู้กู้คนนะ อาตมาก็ได้ฮับเป๋นตี้เรียบร้อยเน่อ ถ้าเอ่ยจื้อใผบ่เต้าบ่ตัน ขอสุมาอภัยเน่อ ถ้าเอ่ยจื้อใผบ่เต้าบ่ตัน สุมาอภัย ศรัทธาญาติโยม วันนี้อาตมาจะได้นำเอา น้อมนำพระสัทธรรมเตสนา เรื่องโปราบ่าวน้อย ซึ่งธรรมเรื่องนี้จะมีอยู่หกผูก อาตมาจะได้นำเอามาเตสน์มาเล่า เป๋นวันผูกวันผูกไปเนาะ ศรัทธาญาติโยม เรื่องราวจะเป๋นอย่างใดนั้น เจิญจวนคณะศรัทธาญาติโยมฟังธรรมตวยกั๋นเป๋นลำดับต่อไป ปู่จ๋ารย์มา ป้อหนานครับ ป้อหนานนั่งพักนี้ นั่งพักนี้ ป้อหนานนั่งพักนี้ อาราธนาธรรมหื้อเฮากำ เนาะ ป้อหนานนั่งดีๆ แล้วไปนั่งคอเยาะหั้นเน่อ นั่งคอเยาะแล้วก็เจเจจะหันเข้าใส่นะ เยเข้าใส่ ป้อหนานนั่งดี นั่งเก้าอี้ดีกว่า นั่งเก้าอี้ นะ ป้อหนานนั่งเก้าอี้หั้น นิพพานัง เยกะระรัมมัง เยกัสสะยัง ปัณฑิโต ตัง โน มะกัง อุททิสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ไป นี่เฮาจะเริ่มเตสน์ธรรมละ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัม เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน นาถปิณฑิกัสสะ อารามเม เอกัง สะมะยันติ สาธะโว ฟังรา ฟังรา โสตุ สะ ตังหลายตังญิงจายมวลหมู่อันเข้ามานั่งอยู่อาราม ติเตียนต๋ามธูปไต้ เปื้อน้อมไหว้ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีอันมีมาแต่ต้นว่า เอวัมเม สุตัง เอกัง สะมะยัง ดังนี้ บัดนี้หมายมีเจ้าเหง้าหมู่ราษศรัทธาจุผู้จุคน ต่างต๋นก็ต่างเป๋นเก๊า พร้อมไปด้วยลูกเต้าเหล่าหลาน ก็ได้ปากั๋นสรงโขงขวายตกแต่งพร้อมนำมายัง มัณฑูบุปผาราจา ดวงดอกข้าวตอกดอกไม้ และลำเตียน พร้อมกับตังสังฆตานอันเอาไว้ปู๋จาพระสัทธรรมเตสนา นิมนต์อาตมาภาพมาเป๋นองค์เตสน์เตสนาธรรมวันนี้ จักได้นำธรรมเตสนาแบบปื๊นบ้านปื๊นเมืองในเรื่องโปราบ่าวน้อย ว่าจักเป๋นฉันใด ศรัทธาตังหลายก็จักตานไปไหว้ภายภาคหน้า ตานไปหาเตวบุตรเตวดา ตานไปหาปิตรมารดาป้อแม่ตังเฒ่าแก่ละสมพัทธวงศา ญาติกาญาติมิตรปี้น้อง และตังสัมภเวสีผีเปรต อันเขาบ่มีญาติบ่มีปี้น้องบ่มีวงศ์กูลนะ ขอเอาบุญตี้เจ้าเหง้ามูลราษศรัทธาได้อุทิศนาบุญส่วนกุศลมวลฝูงนี้ ขอหื้อข้าพเจ้าตังหลายจงได้มาฮับผลนาบุญส่วนกุศลแล้วมาภัตตาอนุโมทนา เยาวระขีญานาบุญแห่งเจ้าเหง้ามูลราษศรัทธาตังหลายจุผู้จุคนแล้วก็ขอขดคายเอาต๋นนะ เอาตั๋วขึ้นสู่สวงสวรรค์จั๊นฟ้า บุญสมปานต้านแก่กล้า ได้เถิงอมตะมหาเนรปาน เวียงแก้วปู๊นเต๊อะ เอาแล้ว ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน อาตมาภาพก็ได้ใส่ระบำทำนองเป๋นตี้เรียบร้อย ต่อไปนี้อาตมาภาพก็จะได้นำธรรมในเรื่องโปราบ่าวน้อยมาเล่าหื้อกับศรัทธาญาติโยม แล้วอาตมาภาพก็จะเอาไปออก ถ้าศรัทธาญาติโยมตี้เปิ้นบ่ได้ฟังเตื้อวันนี้ เกิดว่าเอ็กซิเดนต์อะหยังบ่ฮู้ ศรัทธาญาติโยมยังบ่ได้ฟังเตื้อ วันศุกร์อาตมาจะเอามาออก วันศุกร์อาตมาก็จะเอามาเตสน์แถม ประจ๋ำกู้วันศุกร์นี่นะ ธรรมในเรื่องโปราบ่าวน้อย อาตมาจะเอา ถ้าว่าศรัทธาญาติโยมพ่องเปิ้นบ่ได้ฟังวันนี้ สมมุตินะ ถ้าได้ฟังกั๋นไป อาตมาก็จะเอาไปเตสน์วันศุกร์แถม อาตมาก็จะเอาไปเตสน์ในวันศุกร์แถม ธรรมในเรื่องเนี้ย โปราบ่าวน้อย เพราะว่าวันศุกร์เนี่ยอาตมาจะไปฮ่วม อาตมาเป๋นผู้ร่วมรายก๋าน ตุ๊ลุงนันท์ ต้านอาจ๋ารย์ชัยวัฒน์ นาคเสโน อาตมาเป๋นผู้ฮ่วมรายก๋าน อาตมากับเจเจ เจเจ ทิวากรเนี่ย เจเจ ทิวากร แล้วก็อาตมาจะเอาธรรมเรื่องนี้ไปเตสน์แถมในวันศุกร์ เจเจ ก็ไปเป๋นช่างเทคนิค ไปเป๋นช่างคอนโทรล เปิ้นฮ้องว่าคอนโทรล หรือว่าดีเจประจ๋ำ ดีเจควบคุมเสียง หื้ออาตมาภาพ ขอบคุณนะเจเจเน่อ เนี่ย ฮ้ายก็มีตี้เจเจ ดีก็มีตี้เจเจ แล้วว่าเจเจออกไปนอกแล้วก็เดี๋ยวดับละ วิทยุนี่นะ มันก็จ้างฮู้นะ เออเนาะ ถ้าว่าศรัทธาญาติโยมเกิดบ่ได้ฟังเมื่อคืน อาตมาจะเอาธรรมเรื่องเนี้ยไปเตสน์ในวันศุกร์แถม ธรรมเรื่องเดียวกั๋นเนี่ย แล้วก็แบบเดียวกั๋นเนี่ย ศรัทธาญาติโยมเนาะ เตสน์สองรอบบ่ายค่ำ ช่วงตี้เปิ้นสังคายนาธรรมครั้งแรก พระอานนท์เปิ้นก็ได้อู้กับต้านมหากัสสปะ บอกว่าข้า ต้านอาจ๋ารย์กัสสปะ ต้านมหากัสสปะ ธรรมผูกนี้ ผมได้ยินมาจากเข้าอูบแก้วพระพุทธเจ้า เนี่ย คือว่าพระอานนท์นี่เฮาก็บ่ต้องอู้ละ คือว่าพระอานนท์เนี่ยก็คือคลังแห่งปั๋ญญา ถ้าเป๋นบ่าเดี่ยวนี่ก็มนุษย์คอมพิวเตอร์ ธรรมตี้พระพุทธเจ้าจะไปเตสน์ไหน ต้องมาเตสน์หื้อพระอานนท์ฟัง พระอานนท์จะเก็บจ๋ำไว้ โอ้ย ใผมีคาถาพระอานนท์จ้วยบอกหื้อลูกหื้อหลานพ่องเต๊อะเนาะ จะเอาไว้ จะเอามนต์น้ำกิ๋นก็ได้นะ คาถาพระอานนท์นี่นะ ถ้าได้แต๊ จะเอาจ๋ำได้อย่างพระอานนท์สักกำลอ พระอานนท์เปิ้นบอกว่า ธรรมเรื่องนี้เนี่ย เกล้ากับผมได้ฟังมาจากเข้าอูบแก้วของพระพุทธเจ้า เมื่อพระพุทธเจ้าประทับอยู่ตี้พระเชตวันมหาวิหาร เมืองสาวัตถีนี่นะ มันตึงหนีบ่ป๊นนะ สาวัตถีพาราณสีนี่นะเนาะ ในครั้งนั้น พระพุทธเจ้าประทับอยู่ พระพุทธเจ้าก็พักผ่อนในพระคันธกุฏิ หรือว่าบนโฮง บ้านเฮาก็ฮ้องบนโฮง ถ้าบ่าเดี่ยวนี้ถ้าอู้บนโฮง โฮงนี่ใผบ่ใค่ฮู้จักละ ก็ตวยสมัยตวยเป๋นกำยืมไปเหีย สมัยแต่ก่อนนี่ เออ ตุ๊เจ้ามีบนโฮงปู้นเน่อ เอี้ย บ่าเดี่ยวว่าบนโฮงก็บ่เข้าใจ๋ละ เผลอๆ ผ่อหน้าเฮาแมบ แมบว่าบนโฮง บนกุฏิ อ๋อ เนี้ย ไปดุยๆ เออ มันบ่าเดี่ยว สมัยแต่ก่อนตุ๊เจ้ามีบนโฮงปู้นเน่อ ถ้าเป๋นโฮงสองจั๊นอยู่โฮงจั๊นลุ่ม ถ้าเป๋นโฮงจั๊นเดียวก็บนโฮงหั้นนะ เนี่ยนะ เปิ้นฮ้องว่าโฮง บ้าน ในภาษาบาลีสันสกฤต ภาษาภาคกลางก็ฮ้องว่ากุฏิ พระพุทธเจ้าเปิ้นประทับอยู่ตี้พระคันธกุฏิ ในเวลานั้น วันนั้นเป๋นวันพระวันศีลนะ อันนี้พระอานนท์เปิ้นเล่ามาเถิงอี้นะ วันนั้นเป๋นวันพระวันศีล เป๋นช่วงฤดูเข้าพรรษา บรรดาพุทธบริษัทจ๋ำกัดมหาชนตังหลาย ก็ปากั๋นเข้าไปในพระวิหารเชตวัน ปากั๋นเข้าไปนั่งในพระวิหาร ยามนั้นตุ๊เจ้าตังหลาย หรือว่าภิกษุตังหลาย ก็ไปนั่งรอเปื้อจะฟังธรรมพระพุทธเจ้า พระอานนท์นี่เล่าไปเถิง เล่าไปอย่างอี้เลยนะ ศรัทธาญาติโยม เยี่ยมจริงๆ นะ ยามนั้นตุ๊เจ้าตังหลาย ก็มาผสุมจุมนุมกั๋นแล้ว ก็มาเล่าเก๊าเหตุเปื้อจะหื้อพระพุทธเจ้าเตสน์เตสนาธรรม ตุ๊เจ้าตังหลายก็เลยมาเริ่มอู้กั๋นนะ เปื้อว่าจะหื้อพระพุทธเจ้าได้ยิน แล้วเมื่อพระพุทธเจ้าได้ยินแล้ว พระพุทธเจ้าจะมาเตสน์เตสนาโผดตุ๊เจ้า และก็พุทธบริษัทจ๋ำกัดมหาชนตังหลาย ศรัทธาทายกทายิกาตังหลาย มาเต๋มวิหารแล้วลอ เต๋มวิหารละ ปู่จ๋ารย์ก็มาละ ปู่ล่ามก็มาละ ป้อหนานเสา ป้อหนานศรี ป้อหนานศรี ป้อหนานดี ป้อหนานลด โด ป้อหนานชุม โด ปากั๋นมานั่งถ้าฟังธรรม ป้อน้อยสุข ป้อน้อยคำ ป้อน้อยสุข ป้อน้อยคำ ป้อหนานทอง โอ้ มากั๋นเต๋มพระวิหารละวันนั้น ทีนี้ตุ๊เจ้าก็เริ่มอู้กั๋น ว่า เอ๊ะ ต้าน ผมก็มางืดพระเตวทัตกับนางจิ๋มจามานวิกา พระพุทธเจ้าเฮาเนี่ยเปิ้นมีกุณอเนกอนันต์ เปิ้นเป๋นครูแก่โลกตังสาม บ่ว่าเตวดาอยู่จั๊นไหนก็มาไหว้ แต่ว่าพระเตวทัตกับนางจิ๋มจามานวิกา มาป๋องใส่โต้ษพระพุทธเจ้า แต่ก็ยังว่านะเนาะต้านเนาะ บาปบ่แป๊บุญ บาปบ่แป๊บุญ เขาก็แพ้ภัยตั๋วเอง พระเตวทัตก็ถูกธรณีสรุป นางจิ๋มจามานวิกา ก็ถูกธรณีสรุป หันปอสมควรพระพุทธเจ้าว่าจะหื้อกับตุ๊เจ้าและศรัทธาตังหลาย พระพุทธเจ้าก็เลยลงจากพระคันธกุฏิ ลงจากโฮงนั่นนะ ลงจากโฮงก็ขึ้นไปนั่งบนแต้นเกี้ยว ตุ๊เจ้าตังหลายก็ พระพุทธเจ้ามาแล้ว ดัก พระพุทธเจ้ามาแล้ว ดัก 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 stop your mouth โอด โอด ตุ๊เจ้าตี้อยู่ตางข้างกาหยังก็ต้าน stop your mouth โอด โอด แปลว่าหยัง ก็ดักปากอะ ก็เปิ้นบอก stop your mouth บ่ฮู้ เฮาบ่ใจ้จบอังกฤษดู เออ ตุ๊เจ้าตังหลายก็เถียงกั๋น ดักอะโอย นี่โดนไม้แส้แล้วเน่อ แหม ดักปากกั๋นเงียบ พระพุทธเจ้าก็เข้านั่ง ตุ๊เจ้าหัวหน้า อัญชลี วันทา อภิวาท กราบพระพุทธเจ้า อะระหัง สัมมาสัมพุทโธ ภะคะวา อี้เนาะ ไหว้พระเป๋นตี้เรียบร้อยละ ปู่จ๋ารย์ซ้ำมาลืมอาราธนาศีล ลืมกำเปิ้น ตั้งต้นจาติดีแล้ว เอามาเน่อ ปู่จ๋ารย์จะอาราธนาศีลเน่อเนี่ย มะยัง ภันเต สะระเณ เขาว่าหยังก็ปู่จ๋ารย์ สุมาหาเต๊อะปู่จ๋ารย์ลืม ตั้งท่าจาติดีแล้วว่า อาราธนาศีลเน่อ มะยัง ภันเต สะระเณ โอ้ ปู่จ๋ารย์นี่ยุ่งเว้ย เมื่อฮับศีลเป๋นตี้เรียบร้อย พระพุทธเจ้าเปิ้นก็ได้ถามว่า ภิกขะเว ดูกราภิกขุตังหลาย ก็เลยถามว่า ตุ๊เจ้าตังหลาย ต้านเขาอู้กั๋นเรื่องหยัง ยังหันเฮามายังว่าดักเหีย ยังว่าบ่อู้กั๋น มีเรื่องหยังกาหือ เอาละ ตุ๊เจ้าก็ผ่อหน้ากั๋นหมดหมดมันมัด อู้แล ก็โตเป๋นคนเริ่มนี้ เออ ตุ๊เจ้ายองนะ ก็โตเป๋นนี้ โตก็อู้ไปก้า เออ ตุ๊เจ้าอยู่ถัดไปก็ยกมือขึ้นอภิวาท ยกมือขึ้นไหว้ ภันเต ภะคะวา ข้าแต่องค์พระสมเด็จพระสัมมาสัมพุทธเจ้า กับผมเขามาอู้มาเป๋นอันงืด งืดแปลว่าอะไร ตุ๊เจ้าไทยแทรกเข้ามา เดี๋ยวต้านอย่าเพิ่งแทรก ก็ผมอยากรู้อะ งืดแปลว่าอะไร อ๋อ งืดก็แปลว่าแปลก แปลกก็แปลว่างืด อ๋อเหรอ ตุ๊เจ้าไทยนี่ก็ไปแทรกเปิ้นแต่ เก๊ากับผมเขาก็มางืดพระเตวทัตกับนางจิ๋มจามานวิกา พระองค์เนี่ยมีคุณต่อโลก เป๋นครูแห่งโลก เป๋นศาสดาเอกแห่งโลก แต่ว่าพระเตวทัตกับนางจิ๋มจามานวิกา บ่เคารพบ่นับถือ ซ้ำมาจังพระองค์ ปายบ่ปอยังใส่โต้ษป๋องจะฆ่าพระองค์ เอ๊ะ ผมเขานี่มางืดแต๊ๆ พระเตวทัต อยากรู้ใจเธอ อยากใค่ฮู้ใจ๋ของพระเตวทัตกับมานวิกาเนี่ย มันมาเป๋นอย่างใด เขาสองคนเนี่ยเป๋นอย่างใดล้ำเหลือ มาเป๋นพระองค์ กับผมเขาก็เลยมาอู้กั๋นเรื่องเนี้ย พระพุทธเจ้าข้า ยามนั้นพระพุทธเจ้า ก็ได้อู้มาว่า ตุ๊เจ้าตังหลาย พระเตวทัตกับนางจิ๋มจามานวิกา ปองจะฆ่าเฮานั้น บ่ใจ้มีจาตินี้จาติเดียว ปางก่อน พระเตวทัตกับนางจิ๋มจามานวิกา ปองจะฆ่าเฮา เอาเฮาไปป่อยเหมือนเปิ้นเอาลูกหมูลูกหมาไปป่อย แล้วปองจะฆ่าเฮา ในตี้สุดบาปก็บ่แป๊บุญ เขาก็แพ้ภัยตั๋วเก่า ในตี้สุดก็ถูกธรณีสรุปต๋ายไปเหมือนกั๋น พระพุทธเจ้าว่าเต๊อะ ก็ดักหับเข้าอูบแก้ว ก็คืองับปาก ยามนั้นตุ๊เจ้าต๋นตะกี้ก็ยกมืออภิวาทวันตา ภันเต พระสัมมาสัมพุทธเจ้า อันนี้อตีเตกาเลไปแล้วของพระองค์ เกล้ากระผมเขายังบ่ฮู้ ขอพระองค์เตสน์เตสนาธรรมโผดเกล้ากระผมเขาและพุทธบริษัทเต๊อะ พระพุทธเจ้าข้า ยามนั้นพระพุทธเจ้าก็ได้เริ่มเตสน์เตสนาว่า อตีเตกาเล เนี่ย อันนี้ภาษาธรรมนะ ถ้าภาษาธรรมจะบอกว่า อตีเตกาเล ของภาคกลางก็จะบอกว่า กาลครั้งหนึ่งนานมาแล้ว ถ้าเป๋นภาษาปื๊นเมืองของเฮาก็เมินมาละ เนี่ย เจ้นบ่าเนินเถอๆ ดกดิกบ่าดำนะ เจ้นบ่าเนินเถอๆ มันเจ้นบ่ากุ เจ้นบ่ากุยอะ เมินมาละ ยังมีเมืองเมืองนึ่งจื้อว่าพาราณสี เมืองพาราณสีนี้ ก็มีพรหมทัตครองกรุงพาราณสี แต่พระเจ้าพรหมทัตองค์นี้ ปกครองโดยก๋านกดขี่ข่มเหง โดยก๋านเอารัดเอาเปรียบไพร่ฟ้าประชาชน บ่ฮักประชาราษฎร ทำหื้อประชาชนเดือดร้อนกั๋น ข้าวยากหมากแปง ฟ้าฝนก็บ่ค่อยตกต๋ามฤดูกาล เพราะว่ามหากษัตริย์ของเปิ้นนะ ครองเมืองโดยบ่เที่ยงตรงบ่เที่ยงธรรม เปิ้นฮ้องว่าเป๋นมิจฉาทิฏฐิ อันใดว่าดี อันใดเปิ้นว่าอันใดเป๋นของดีว่าบ่ดี อันใดเป๋นของบ่ดีว่าดี อันนี้เปิ้นตัดจากพระเจ้าพรหมทัตเนี่ย พระเจ้าพรหมทัตนี่ก็มีลูกสาวนะ พระเจ้าพรหมทัตนี่ก็มีลูกบ่าวกับลูกสาว จื้อว่าเจ้าชัยราช แล้วแถมคนนึ่งจื้อว่านางอินปัน อันนี้เฮาตัดเรื่องของ มาเถิงนอกเมืองไป เป๋นเศรษฐี จื้อป้อเศรษฐีเกี้ยวนี่เนาะ ป้อเศรษฐีเกี้ยวเนี่ย มีเมียสองคน คนนึ่งจื้อว่าคำผง คนนึ่งจื้อว่านางก๋าไว แต่ว่าลูกตี้ได้กับนางคำผงนั้นมีสองคน คนแรกจื้อว่าเจ้าโปรา อันนี้เป๋นลูกป้อจาย จื้อว่าเจ้าโปรา คนตี้สองจื้อว่านางจั๋นตา ส่วนว่านางก๋าไวนั้นก็ได้ลูกแม่ญิงคนนึ่ง ในธรรมเปิ้นบ่บอกจื้อเอาไว้ ป้อเศรษฐีก็ฮักอะ ฮักตึงเมียหลวง ฮักตึงเมียน้อย ฮักตึงลูกเมียหลวง ฮักตึงลูกเมียน้อย ฮักเสมอกั๋น ก็อยู่มาเมื่อนางจั๋นตา เจ้าโปรานางจั๋นตาเนี่ยเจริญวัยขึ้น มอกประมาณได้สัก 3-4 ขวบ นางจั๋นตาได้ 3 ขวบ เจ้าโปราได้สัก 4 ขวบ เอ้ยนะ แม่คำผง ซึ่งเป๋นแม่ของเจ้าโปรากับนางจั๋นตา ก็ถูกโรคาอาพาธ เป๋นพยาธิ กิ๋นยาปากใดก็บ่หาย นางคำผงนี่ก็ว่าฮู้ตั๋วว่าตั๋วเก่าจะต๋ายแน่ ก็เลย เศรษฐีเหย บ่าเดี่ยวนี้นะ ข้าตึงอยู่กับปี้เศรษฐีบ่ได้ละเน่อ เพราะว่าข้าเป๋นโรคาอาพาธ ข้าเป๋นพยาธิ ยาอย่างใดมันตึงบ่หาย มันเป๋นโรคก๋รรม กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามก๋รรม ใส้ก๋รรมใส้เวร เพราะว่าก๋รรมเวรของข้า มันได้ทำแต่จาติก่อนมันนักมันหนาสากั๋น ปี้เศรษฐีเหย ข้าขอสั่งว่าปี้เศรษฐีเนี่ย หื้อฮักลูกเฮาเน่อ จะไปละไปขว้าง จะไปบุบไปตี๋ลูกเฮา เมื่อว่าข้าบ่มีแล้ว ปี้เศรษฐีหื้อฮักลูกเหมือนดังข้าอยู่เนี่ยเน่อ ป้อเศรษฐีก็ได้กะไห้ เออ แม่มันเหย เจื้อใจ๋เต๊อะ ข้าตึงจะฮักลูกตึงสองเนี่ย เออ ลูกเมียน้อยก็ลูกข้า ลูกเมียหลวงก็ลูกข้า ข้าฮักเสมอกั๋น โดยเฉพาะลูกเมียหลวง ก็คือลูกของเฮาเนี่ย ข้าเอ็นดูว่ามันเป๋นกำพร้า ข้าจะฮักเขาสองคนเนี่ยเน่อแม่มัน แม่มันบ่ถ้ากึ๊ดใจ๋หยังอะ ปุทโธ ธัมโม สังโฆ เน่อแม่มันเน่อ ปุทโธเน่อ นางคำผงก็ เออ ถ้าปี้ว่าอย่างอั้น ป้อมันว่าอั้นก็ดี ข้าฝากลูกไว้เน่อ นางคำผงก็ต๋าย ศรัทธาญาติโยม ต่อเมื่อนางคำผงต๋ายแล้ว ป้อเศรษฐีนี่ก็ไห้ เออ เจ้าโปรานางจั๋นตาก็ไห้ ป้อเศรษฐีก็ เอ้ย กึ๊ดไปกึ๊ดมาไห้แล้วมันก็บ่มีหยัง ลูกโปราจั๋นตาเฮ้ย แม่ต๋ายป้อก็ยังอยู่ เออ ป้อจะเลี้ยงดูเจ้าสองคน บ่ถ้าเป๋นห่วง เฮามาจ้วยกั๋นส่งสการตานคาบแม่ดีกว่าเนาะ ก็ส่งสการตานคาบ เผาผีจี่กระดูก นางคำผงเป๋นตี้เรียบร้อย ก็ทีแรกก็บ่มีหยัง นางกาไวก็ฮักอยู่ ฮักอยู่ เมินเข้าเมินเข้า เมื่อนางกาไวได้ลูกสาวเนี่ย นางกาไวก็มากึ๊ดใจ๋แล้วว่า เอ ปี้เศรษฐีเนี่ย ลูกมันมีสองคน แล้วเฮาซ้ำมาได้ลูกแม่ญิงคนเดียว ต่อไปปายหน้าเมื่อปี้เศรษฐีต๋าย ข้าวของก็จะต้องตกไปเป๋นของเจ้าโปรากับนางจั๋นตา อันเป๋นลูกเมียหลวง ส่วนเฮาเป๋นเมียน้อย จะได้อะหยัง เจ้าโปรากับนางจั๋นตาจะต้องบ่หื้อข้าวของอันใดแก่เฮาเขา เฮากับลูกก็จะได้ต้องตุ๊กข์ลำบาก ฉะนั้น เฮาควรออกอุบายหื้อปี้เศรษฐีเอาลูก คือเอาเจ้าโปรากับนางจั๋นตาไปป่อยเหีย แน่ มันจาดเนี่ย ศรัทธาญาติโยม หื้อ ใค่ว่ามันจะว่าเนาะ บ่าเติ๊กออกอากาศนี่จะว่ามันจ๋นว่าสุดปี๊ดเข้ากำลอ เออ โขดแต๊ นางกาไวนี่ก็เลยบอกว่า ไปหาปู่เศรษฐี บ่าเดี่ยวนี่นะ ปี้เศรษฐีมีลูกกับอี่ปี้คำผงสองคน แล้วก็ลูกข้าเป๋นแม่ญิงเหีย ต่อไปเมื่อปี้เศรษฐีต๋าย เจ้าโปรากับนางจั๋นตาก็จะต้องฮุบเอาข้าวเอาของนี่หมด ลูกข้าก็บ่ได้หยัง ปี้เศรษฐี ปี้เศรษฐีจะกึ๊ดอย่างใด ป้อเศรษฐีก็ว่า โอ้ แม่มันเอ๋ย จะไปกึ๊ดหยังอั้นนะ ปี้ฮักเหมือนกั๋น ลูกสองเมีย บ่ฮักคนใดบ่จังคนใดอะ ปี้ฮักเหมือนกั๋น โอ้ ปี้เศรษฐี ถ้าปี้เศรษฐีต๋ายไปแล้ว ปี้เศรษฐีจะไปฮู้หยังอ่ะ ไอ้โปรากับอี่จั๋นตาเนี่ยจะต้องเอาของปี้เศรษฐีหมด แล้วลูกข้าลอจะไปเหลืออะหยัง เหลือลูกหมาลูกเหี้ยกั๋นก่ะ ข้าก็บ่ได้อะหยังแล้วปี้เศรษฐี โอ้ ปี้เศรษฐี อย่าจะเอาไอ้โปรากับอี่จั๋นตานี่ไปป่อยเหียเต๊อะ เอาไปป่อย เอาไปเป๋นนกป้อเฮยอยู่แพะปู๊น โอ้ แม่มัน ลูกหมาก็หมาฮัก ลูกคนก็คนฮัก ข้าจะเยียะได้อย่างใด ปี้เศรษฐีจะเยียะกาว่าบ่เยียะ ปี้เศรษฐีจะเอาลูกไปป่อยกาว่าบ่เอาไปป่อย ถ้าปี้เศรษฐีบ่เอาลูก บ่เอาไอ้โปรากับอี่จั๋นตาไปป่อย ข้าจะหนี แล้วจะหนีวันนี้ เวลานี้ บ่าเดี่ยวนี้ ณ วินาทีนี้ ยัดใส่กระเป๋า ว่าแล้วบ่ว่าบ่ดายนี่เนาะ เนี่ย กลของคนเฮานี่นะ นางกาไวนี่ก็เก็บเสื้อผ้าใส่กระเป๋า ป้าลูกอุ้มลูกจะลงเฮือนไป ปู่เศรษฐีนี่ก็ลืมกำตี้เมียหลวงสั่งไว้ ก็เลยฟังกำเมียน้อย กั๋วเมียน้อยจะหนี ก็เลยบอกว่า แม่มันจะไปเยียะอั้นนะ แม่มันจะไปหนี ถ้าว่าปี้เศรษฐีบ่ทำต๋ามนั้น ข้าจะหนีบ่าเดี่ยวเนี่ย ข้าจะลงเฮือนบ่าเดี่ยวเนี่ย ไปลูก หนีไปต๋ายเอาดาบหน้า บ่เอา บ่เอา แม่มัน บ่เอา เก้าบ่เอา 10 บ่เอา ข้าจะเอาไอ้โปรากับอี่จั๋นตาไปป่อยในวันนี้ สูวางใจ๋ได้ โปดโธ่ นางกาไวนี่ก็ โอ้ ชะโย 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 ย่าโมออกศึก เนี่ย ลิ้นบ่มีกระดูก ศรัทธาญาติโยม อู้แล้ว อู้ต่อหน้าผีต๋ายแต๊ๆ เปิ้นสั่งไว้ก็ยังว่าคือขืนกำ เพราะว่าไปฟังกำเมียน้อย ศรัทธาญาติโยมเหย ปู่เศรษฐีก็จัดแจ๋งแต่งดาห่อข้าวห่อป๋า แล้วก็บอกหื้อเจ้าโปรากับนางจั๋นตาว่า อ้ายเหย อ้ายเหย อี่หล้าเหย ไป เฮาไปเอี่ยวผลหมากรากไม้ป่าปะ แอปเปิ้ลก็มีนะ สาลี่ก็มีนะ บ่าเขียวหวานก็มีนะ บ่าขูนก็มี บ่าโอก็มี บ่าโว่ก็มี ดก มีสะปะ บ่าเกวน บ่านมเมียว บ่าหลอด บ่าผาง มีหมดในป่า จะกิ๋นหยัง บ่าตับเต่า บ่าขุงเป้ง มีหมด เฮาไปตวยกั๋นปะ เจ้าโปรากับนางจั๋นตา เพราะว่าบ่เกยได้ไปป่าสักเตื้อ แล้วใผไปพ่อ อี่แม่ก็ไป แน่ นางกาไวนี่นะ อี่แม่ก็จะไปลอ แม่ก็จะไปลอละ ไปตวยแม่ เจ้าโปรากับนางจั๋นตาก็ประมาณ 4-5 ขวบ ก็บ่ฮู้ก้นฮู้หัวหยัง เปิ้นจวนไปก็ไป ว่าเจ้าโปรา นางจั๋นตาก็ดีอกดีใจ๋ละ ป้อก็แป๋งห่อข้าวหื้อ ห่อข้าวกับหยัง ห่อข้าวบ่าดายกับจิ๊นทอด เจ๊กะ มีวะเจ๊เจ๊ ห่อข้าวบ่าดายกับจิ๊นทอดเนี่ย มันมีวะ ห่อข้าวหื้อเป๋นตี้เรียบร้อย ป้อเศรษฐีก็นำไป นางกาไวก็ส่อนตวยมา ลูกมาตวยแม่ อู้ เป๋นอย่าง เป๋นอย่าง ศรัทธาญาติโยม อู้ไปก็เซาะชมนกชมไม้ เอาไป โธ่ ในป่านี่นะ ลูก เอล่ะ นางกาไวนี่นะ ใจ๋มัน หืม มึงตึงต๋ายวันเนี้ย สูตึงบ่ได้ปิ๊กคืนมา ในปากมันก็ โอ้ ลูกเหย โอ้ ชมนกชมไม้ แต่งฮ้องเพลงลอ แต่งซอลอ ไก่ป่านั่นมันโก่งคอคัน ได้ยินเสียงมันเอ๊กจะแล่ม่วนลำ ชมนกชมไม้ไป อู้เป๋นอย่างเป๋นอย่างไป พอไปเถิงในป่า ตี้ไก๋ออกจากหมู่บ้านแล้ว ปู่เศรษฐีกับย่ากาไวเนี่ย ก็เลยบอกหื้อเจ้าโปรากับนางตาบอกว่า ลูก อยู่นี่กำเดียว ป้อจะไปเอาบ่าเกวนลายปู๊น บ่าเกวนลายนี่มันมีน้อย ป้อจะไปเอาตี้ดกๆ ปู๊น เดี๋ยวป้อจะเอามาหื้อ ลูกปู๋สาดนอนนี่เน่อลูกเน่อ ลูกปู๋สาดอยู่นี่เน่อ แต่งหักบ่ตันขอพ่อง หักบ่ตันพ่อง หักไม้ เอามาหื้อ ก๋องไว้หื้อเจ้าโปรา นางจั๋นตา บอกว่า ลูก อยู่นี่กิ๋นนี่ก่อเน่อ เดี๋ยวป้อจะไปหาบ่าเกวนบ่าตับเต่าตังหลายปู๊น เดี๋ยวป้อมา เดี๋ยวป้อมา กานั้นก็สองคน ปู่เศรษฐีกับนางกาไวก็ออกจากป่ากับแม่มัน เปิด น่ะมันหน้าบ่ากอกสับหัวซะกำเนาะ เฮาอุตส่าห์ว่าจะบ่ว่าแล้วนะ มันอดบ่ได้ สุมาเต๊อะครูบาอาจ๋ารย์ บ่ากอกเล่นจ๋นว่า คนปกนะเนาะ เล่นจ๋นหัวปุดน่ะ โขดลงไปห่อ แม่ม่านเปิดว่ะ เอากั๋นล่นเปิดบ้านเหีย พอเถิงเจ้าโปลากับนางจั๋นตานี่ก็เหมือนกับมีกรรมอะหยังมาบัง ปากั๋นหลับว่ะ เจ้าโปลากับนางจั๋นตาปากั๋นหลับ เปื้อสะดุ้งตื่น เป๋นเวลาค่ำมืดแล้ว สะดุ้งตื่น เอากั๋นสะดุ้งตื่น เอาแล้ว บ่ฮู้ตังใดแล้ว ฮ้องหาป้อเหย แม่เหย ฮ้องหาป้อแม่ไหนก็ได้ นางจั๋นตาก็ไห้ เจ้าโปลาก็ไห้ แต่ว่าเจ้าโปลานั้นก็ใจ๋แข็งหน่อย ก็นางจั๋นตาไห้ ก็อุ้มนางจั๋นตาว่า โอ้ น้อง ป้อก็กำเดียวก็คงมาละกะหา น้องดักเหียเน่อ ไปไห้เน่อ ระวังผีป่าหยังจะได้ยินเฮานะ น้องดักเหีย นางจั๋นตาก็ไห้ เจ้าโปลาก็อดบ่ได้ ไปกำไปกำก็จู๊น้อง ว่าบ่าเดี่ยวนี้น้องจะไปไห้เน่อ เฮาจะไปตังใดก็ยังบ่ฮู้ตื้อ เฮย อี่ป้ออี่แม่ถ้าบ่ฮักเฮาแล้ว อี่ป้ออี่แม่ถ้าจะเอาเฮามาป่อยเป๋นแน่แต๊ โอ้ น้องจะไปไห้เน่อวันพูก ปี้จะหาตางปิ๊กไปบ้าน เอกะ อู้ เป๋นอย่าง ก็เป๋นตี้หมาก้ง เป๋นหมาของเจ้าโปลาตี้เลี้ยงไว้ มันไปตวยไว้ ยามนั้นหมาก้งหันเหตุก๋ารณ์ ก็เลยบอกว่า นายน้อยตึงสองจะไปไห้ ข้าอยู่นี่ตึงตั๋ว กั๋วหยัง โห หมาก้ง ข้ามา มาอารักขานาย ป้อแม่ของนายเอานายมาป่อย ป้อแม่ของนายบ่ฮักนาย แต่ว่าข้าจะปานายปิ๊กไป ไป นายตวยข้ามา ข้าจะปาปิ๊กไปบ้าน อี้วะ หมาก้งนะ อู้ เป๋นอย่าง เป๋นอย่างไว้ ทีนี้ก็ เจ้าโปลากับนางจั๋นตาก็ตวยหมาก้งนะ หมาก้งก็คอยคางฮี่ ฮี่ ฮี่ มันมืดเนาะ หมาก้งนี่มันอาศัยตาง มันฮู้ตางลอ อันใดตี้มันมืด